일반부로 시작하겠습니다. 1번입니다. 시작하겠습니다. 그때여 춘향이가 이별이란 말을 듣더니만은 어여쁜 우리 긁으라 보여주며 이별 초를 내는디 어라 뛰어 맹파 어서 일어나. 여름길은 시원해서 한 2~30년 쳐야 하는 법이여. 아무리 부르고 깨어본들 도망간 뺑덕이네가 대답할 리가 있겠냐. 신봉사 그제야 겁이 덜컥나. 저 주인 호호 우리 마누라 여기 아주 왔소. 예 새벽에 어떤 젊은 봉사하고 시원해서 올라간다고 찍어니 갑니다. 아니 무엇이 어쩌고 어째? 아니 이 녀석 주인 녀석이 돼가지고 인제서야 그런 말이여? 아 내가 같이 가는 봉사하고 내외간인 줄 알았지. 누가 영감님하고 내외간인 줄 알았소? 신봉사 기가 맥혀 섰던 자리에 벗어 주저 앉더니 허허 땡덕
신봉사는 적적한 빈방 안에 따로기만 기두릴 적 배는 고파 집으로 돌아오니 부치는 뛰고 둥글고 선인들은 재촉을 하거늘 심청이 일 없어 동네 어른들께 부치느를 타보고 길을 떠나는구나. 따라간다 따라간다 선인들을 따라간다 흘리나 좀만 자라
남친이 부존중이 오시고 자리 5번 시작하겠습니다. 흑딜려 오른촌 장승상댁 부인께서 시비를 보내어 신청을 정하였거늘 신청이 부친전 여짜오되 아버지 오른촌 장승상댁 부인께서 시비를 보내어 저를 청하였사오니 어찌하오리까. 왔다 그대건 10번이라도 가고 100번이라도 다녀오너라. 선인들께도 허락을 받고 오른촌을 건너간 시비 따라 건너갈지 울며 불며 건너간다. 아이고 내일이야 어떤 사람 팔자 좋아 양친이 구준하여 복록을 두르며 부귀영화로 잘 사는 내 신세는 어여여 이 지경이 웬일인고 울며 불며 오른촌을 당부하니 부인이 급히 나와 신청서를 부여잡고 얘기천하 부정한 사람 나는 너를 딸로 여겼나니 너는 나를 속였느냐. 너의 효성은 장건이와 광무부신 너의 그치를 이계은 답을 하지 않느냐. 동양이 삼백석을 지금 내어 줄 것이니 선인들과 이야기라. 신청 6번 영상 시작하겠습니다. 공기 사람들이 만류하며 여보시오 공사님 사자는 불가부생이라 죽은 사람 따라가면 저기 자식은 어쩌시랴. 어서 가옵시다. 신봉사 할 일 없이 통인들께 붙들리어 집으로 돌아올제. 집이라고 돌아오니 부엌을 정막하고 나는 비었나니 신봉사 실성 발광기 지난니 덜싸 줌도 주고 허허 부서도 오고 집행막대 흩어짓고 이웃집이 찾아가서 여보시오 부인네들 혹 우리 마누라 여기 안 왔소. 아무리
나다 오름문이 신봉사 기가 막혀 우는 애기를 안고 앉아 우지 마라 오지 7번 영상 시작하겠습니다. 사람들이 말이라며 여보시오 공사님 사자는 불가부생이라 죽은 사람 따라가면 저린 자식을 어쩌시냐 어서 가옵시다 신봉사 할 일 없이 동인들께 못 들리어 집으로 돌아올지 집이라고 돌아오니 정막하고 방안은 비었나니 신봉사 실성 발방빛 실한빛 덜싸 춤도 추고 허허 서도 보고 집행막대 흩어짓고 이웃집이 찾아가서 여보시오 부인네들 우리 마누라 여기 아니왔소 우리 흐르고 자녀를 봐도 저기 바위 없지 집으로 돌아와서 먹을 구워오며 마누라 방으로 들어가서 숭례 향내 피워놓고 어리나 핸든 기린나야 우르문이 신봉사 기가 막혀 우는 애기를 안고 앉아 오지 마라 다음 8번은 영상이 없습니다. 최하점 주시면 되고요. 9번 영상 시작하겠습니다. 심사평은 뭐라고 써요? 그냥 심사평 안 쓰셔도 될 것 같아요. 그때여 별주고 모치니 추구 세상 간다는 말을 듣고 못 가게 말을 하시는 여봐라 추구야 여봐라 추구야 이가 세상을 간다 헌
부르는 서울로 떠나고 춘향이 없이 향단에게 붙들리어 자기 방으로 들어가는디 향단 일반부 11번 시작하겠습니다. 11번입니다. 11번. 네, 맞습니다. 동네남녀는 송아대로 초동치기를 갖추는디 10번 방금 한 게 10번. 초동상 대도로에 이렇게 올려놓고 명정 공포 삽선 등물을 좌우로 갈라세우고 그리기를 지내는디 영희개가 왕정유택 재진결례 역전정차 사 추천은 연년이 푸르건난 왕손도 기불이라 산 유령은 땡그랑 넘차 사천이 마다돌니 저건넌 산이 풍랑이로구나 넘차 새벽 종다리 쉰질 사천 영원히 다 말려온다 영차 다음은 참가번호 12번 영상입니다. 한도지 고풍
내고 맞다. 토끼를 빨리 잡아들이도록 하여라. 허무영을 내려놓으니 하우나돌 일시은에 달라 토끼를 에워쌀지 지망 말리 장승사듯 싸움에 맞춰 싸듯 첩첩이 둘러싸고 토끼를 잡는 것도 병구 줄사도 잡잡듯 토끼 둥리를 꽉 잡고 이가 이놈 토끼냐 토끼가 맥혀 헐렁 토끼 아니오 그러면 네가 무엇이냐 개요 개 같으면 더욱 좋다 꼭 따름에 너를 다 육개장도 좋고 네가 하늘래로 게 때려 먹고 이 껍질 벗겨내야 그냥 모아서 깔게 되면 오열내도 혈전에는 반대 중명약이라 이 강아지 돌아가자. 아이고 내가 개도 아니오 그러면 네가 무엇이냐 마치고 개 같으면 더욱 좋다 후파 너를 잡아 이 살찐 다리랑 회 난처녀 곰팡이 빵을 심어나 먹고 꿀빼어 활도 메고 네가 뺏겨내야 힘도 짓고 북도 내고 도모중 걸음을 하니 엄난이라 이 송아지 돌아가자. 이가 생각을 하니 발도 뛰어도 무섭고 짝달싹 없이 아이고 내가 소도 아니오 그러면 네가 다음은 13번입니다. 흥보 제비가 흥보 씨에게 은혜를 갚으려고 강남에서 보온표 박씨를 물고 해동 소설을 나오는데 헛군박차 백군급서고 동동 높이 사면을 살펴보니 지척이여 동네 장막
받아오고 오만대 올라가니 덩긋대고는 큰자리다. 강물을 올라가니 강하일보 두방 백군천대 군유라 눈을 지내어 주사점 들어가니 계속참가 도리라 내화를. 다음은 14번입니다. 심청 같은 유성으로 부친을 허니 속일 리가 있으려마는 이난 속인 것도 또한 유성이라. 사세구득 부친을 속여놓고 눈물로 세월을 보낼 적고 백발 부친 영멸 오고 죽을일과 사랑이 세상에나 시구세에 죽을 일이 정신이 막막하여 눈물로 지내더니 나서라이게 웬일이냐. 내가 하루라고 살았을 때 붙인 누굴 지으리라. 춤추고 상시입 닭가설 지어놓게 놓고 동절으로 소말 주어 그의 사상에 한겹과 우덩무기 가지가지 빨아 짚고 1반부 마지막 15번입니다. 네, 15번이 마지막이에요. 시작하겠습니다. 심청이 집으로 돌아오니 부치는 뛰고 둥글며 야단이 났는 뒤 선인들은 재촉이라 동네 사람들께 부치는 상고하고 선인